下各位聽眾，我哋歡迎人到對來收聽嘅這個禮拜，我哋講自殺加性病嘅話題。這個禮拜咧，就要去頂，這個禮拜講無聊嘅，這個禮拜就要去聽。你看你 YouTube 嘅 stream 看對唔對 information？對 ，yes。我嘅先嘅，但係我看到你 Facebook。哈。你話馬來西亞，你食下你 anti-depressant 藥啊，你打可能制喎，到馬來西亞。但是做工嘅位，你愛學你頭家制喎。又講哎呀，這間小唔係錢。啊，我是啊，你 OK，免可能制本唔要緊啊，特別要緊就是講，你制講話件，即你唔是特人本是看你成日講，哎呀，你笑嘅，你看你。我做新聞嘅時候是也係 forum 啊、衛生部嘅 forum 啦、樣交流啊咩事啊，我諗聽咧比較學到真濟物件咯。你講哦，像對你人內邊有一個有AIDS啊咩啊，你話是唔知嗬？你聽你有時對這幾個你會請驚嘅啫，原來你身邊有安尼這款嘅事嘅啫，是講樣無解去公開無破開嚟講嘅。實在是真濟有時แล้วยัง我同你講這幾個你聽咪驚，實在是安尼款嘅แล้ว係咪食藥啊咪？你也是講聽到這新聞嘅人，你聽咧可能你會驚咯。就叫啊阿 John， 落地車嚇。阿媽你講有迄個咪見人係咪啊？Actually 到馬路啦，我個月我本會有季節是安尼款嘅咗，就是。冚灰暗到房間，咪出門冚電話，咪接落urgent嘅事，我本咪聽電話，咪聽到領導咪回，特別有 maybe 有一級人，就是你第親你看，你會想講the only person will reach the one 呀，然後我會想講 OK 啦 ，the world leave me alone，冚幾日節，安尼款，but 你大漢咧會 control 啦，到有一個冚站，我會想講袂啊，我有影就要逼我家己出門，去樓下本好，去倒位本好，你有啊就是 Grab food 呢，但係啲成 machine 咧款，一把困把食，你做工嘅物件就是食到 urgent 甲食到要做嘅，我家己做呢，做呢個了，本無啥要做，แล้ว迄陣你會感覺誒作家佢你成 keep 你熟了你就去了，點就去做家裏面。即係我真係別驚白掉，我出未掉安尼款啊。แล้ว即係感覺嘅了是針無拄到如何，你未在你無經驗對，แล้ว有人講小嘅你出門就好啊嘛，問題是我驚出門驚咗，我驚個人講話，唔知安怎驚本呢？你就是要逼掉你自己做就對了，但是你就是後你自己經咧，我是賣。對。所以我逼家己先去點上把本好，就是我愛要出我會幫助門。你知我驚咩？我去做工，我驚對人甲人講話。我真驚，因為我人特人個，你在這人看對我嘅 impression 是 feel 到，我真跳啊，真歡喜，真係咩啊？所以我去做工時我特別講做戲，然後你做戲所以我真係看到我 drain 我 energy 啊！哎呦 my god！ 我就想到我要出門，我就真看到未種攰嘅咋。是真是身軀本真人真無爽嘅，你感覺頭重，頭痛，然後無力，頭殼痛都冇頭殼痛咧。女碎嚇，咪出門，然後。為時我家己啦，我家己規節咯 ，maybe 2-3節，反我家己講袂使你食着，按照死你本就出去啊。แล้ว但媽講到對迄個 attention seeker 自殺嘅物件啦，我包得無聊啦。馬來西亞有一條出名嘅 artist，伊會用刀就是會用安尼款來威脅伊個某嘅。伊會在頭前刮，加佢成句話上路滾厝啊，還是下面對伊個某就會講俾伊個某是 artist，咧伊直上面講伊個某俾走啊，俾甲別人啊，俾下面啊，แล้ว伊有mental illness 嘅人嚟，แล้ว伊會自殺在伊個某面前來出緊伊嘅，แล้ว有一刀是大家白啊，頭割也都割啊。แล้วหาตัวที่เป็นอิวมีกันแล้วสั่งให้ที่โลกุนชูแล้วตัวถูกกว่าจะติดเต้าเนี่ยอีบอสไอ้ก็โอเคล้างปุ่นคุยอีตัวอันนี้เขาเนี่ย
唔識講話咯。應該知嘅人會知咯，唔知嘅人就唔知。我平時講是係樣啦，但是一橋真出名嘅人咯。你呢個本事在病有，因為安尼看，伊講我未走，因為我愛走伊度，安尼看了咯。都安尼看就個點10年啊，你知喲，係咪？特別毛毛菇，你食藥有食 antidepressant 哦？有啊，有食。OK，你感覺到食了以後頭殼手食食哦？頭殼手啊，因係咪咧？伊成伊會 at least 互你 manage 你會成日講 fall back to depression 入面，你 because 你過 sometime 啊，你成日直要試，直要儲備看，會曉就去到對會活到對平常會生活嘛。我感覺到講，迄個藥甲了吼，對我無效。哦 ，OK， Alex 就是我嘅藥誒。哦。多一個啦， support 啦。多一個藥，多一個藥就是聽別人學嘅咯。有影。像啊，你無歡喜嘅時候，有人甲你講話就 OK 嘅。distraction 啫嗬。你感覺講這世界各有人甲你白白，係咁樣。我本地是講，迄個人有心愛去 sign up Eventbrite 咪咯。我講啊，我特別難去 sign up 咯。阿John，你會使做一個，你會使做一個功能啊，就是講你平時啊，我就自動 sign up 嘅，我自動 sign up 嘅。講笑。你講咩？actually 你 sign up 咧，你其實我同你講嘅嚇，譬如佢就講 /join 咧嚇，但是你就把參加過一道啦，我八道。愛做落音是我係通知你，但我通知你過嘅時候，比如說咪講成特人本寄嘅你 chat 嚟拎開人嘛，所以我通知你了嘅時，我同你講即個 weekend 還是下個 weekend 有嚟落音嘅時候，你就去 sign up 嗰一道，明白哦？所以我同你講嘛，你主動 sign up 我拜託你。爸 OK， 變話講到對啦。基本上睇若是講，迄個人有影是真正上無愛講話嘅啦。拖入去本是白。來幫手，真係冇啦，講這是講笑嘅。你喺邊啊？你喺邊啊？見一下，去，我出去。來看者。主要是講伊感覺伊有大啲別人學嘅嘅圈子啊，แล้ว伊感覺講伊有存在感就 OK 啊咯。因為伊也是要自殺，伊就是講伊想講這世界無人關心我啦，阿咪啦，安尼款啊。特別唔是講特人嘅例子是安尼款啊。對，這是真學習嘅。對啊，人學習。人物件袂偷就是袂偷啦，就是拍時間就是拜拜啊咯，安尼款咯。我係想 clarify 淡薄講about some myth about suicide 啦。myth 就講啊 myth 就是人無影嘅物件啦，特別人想講是有影嘅。OK。無影食嘅物件。So I mean OK，有時呢人可能是伊嘅朋友呢，伊是咪就 depressed 是咪吧？咱唔敢講起，但係人講起話 suicide，唔敢問伊問。比如你驚嗰個有冇嘢事，你變做啥 implant 嚟 idea 嚟嘅。假，成個咪去講講，最後尾係確定要一隻去做，你看下。對。actually 這是冇影嘅咯 ，because 但是講 someone 有你想到 about suicide 啦，你 don't have to doubt，因為佢都有想過講要自殺嘅。OK，所以一隻簡單嘅嘛，我 example 我問你話，但係講你有啦，你是唔是想講要知啊？你無想講人袂你有個事啊？就無需要講人袂你講人佢你佢去甲人講，我有啊，還是另外人佢就可能 suggest 甲你講，我都你去食，對。如果真唔食，你就都是有想過了嘅。所以你較好去見媒，較好去見媒人，佢直頭咪講咪提起就係。
So when you move sini, you look actually create the opportunity 可以講，to 可以 call 偷人窺，講話咯。可以偷窺啫，兜佢超去偷窺啫。แล้วโอเคแล้วอุศิอุหลังแต่ก็อามิสูอุทำยังอะไรจุดสัตว์หลังนี้ยูชิยังไม่ช่วยหลังกองเนี่ยแล้วอะไรยูชิเวกุจิกองนี่สิ just I seek for attention okay but actually is nothing wrong to actually to seek for attention การหลังกองเนี่ยI mean to give the person the attention because แล้วผมใจมาอันนี้ตั้งก็เนี่ยก็อีเช่หลังไปจุดสัตว์อีสิอีเด็ก step ไปจุดสัตว์แล้วผมใจวันอีไปโจย咯แล้ว the third one 等陣我冇咪 understand 到 last one 講咩我冇咪 catch 到。Okay because 有時 you know เราเอาไว้成日講人講哎呀，即係佢只吹人講，而家就是被注殺嘅啦，你講，佢只講要被注殺，人是被注殺嘅。because it's eye attention 嘅，okay，but actually there's nothing wrong also that 講 we 人可以 that attention because 人未知講伊心內邊想乜嘢嘛，so for all you know，有時係你去做 help to protect 伊講，so that it will take that step 咯。OK，都是要注意啦，就是講，我會愛嗰一項就是去問，就是對，特別係你人會去問嘅 ，sometimes 都會 be careful with your words 咯。Because 有大項你問嘅點聲你用錯嘅話 ，you are going to make the situation even worse。但係唔是講你是咩對？特別你咪 trigger 伊啦，係意思講大陸頭咪 trigger。It's like okay, how 為問 is like okay，如再講即個人看成個 depression 嘅咩 ，so you just 講誒 how's life, how's it going，誒你看你 have to 阿莫話就是叫 you tread carefully with your words。特別So that means 講大陸頭 you mean 嚟講，唔係講起講，唔係每個人講 are you suicidal？ Yes。但係時講就是meet 嚟咯。No, actually，有大人就是無阿解嘅。No. Actually, it's not that 講 you're implanting the idea into their head. It's because 即係actually 有有效會。It's just that 講 they have not taken the step 一會教你吸集。When they are so going it's to like do it, but they have definitely thought about it. So when you actually move it, you actually allow the person to express suicidal thoughts to you. 即係就是講特別 OK， 我講到啲大陸頭嘅 point 啦，大陸頭嘅 point 就是講，你講大陸頭講嘅就是講 ，let's say 就是講，你問嘅時候，你是 suicidal，你唔想佢要去自殺咯。อันนั้น你問話，加講，哎呦，你盲講哦，盲去死哦，你咪是無阿解嘅話咯，對，你大陸頭講嘅就是對講，你愛講嘅話本就會，你本就會胡鬧，但破爛你袂使講啊，你可能啦。That is what I'm trying to say，你對有你鬧講啊，係咯。唔是，So I mean, but there's nothing wrong to directly ask, are you suicidal? Because this is one of the few things that we'll always use. What's either what I will ask, are you suicidal? Are you thinking of taking your own life? Are you thinking of ending your life? You know, other kind of questions. What almost every call is compulsory for us to ask. 對。Because to hold佢無會。對。咱朋友，咱去關心佢啦。你要見到講四字嚟講，你就係講有人有問題咧，時你都唔通食個講。人你啲每較好過你去avoid 咪講掉，特別你每時你特別就係講你是關心每嘅，你唔是想講，哎呀你唔去笑啊，你唔去咁樣做實。亂幾波啊！你每特別。That's my point.
You're asking because you are truly concerned, no? So track with your words. That's what. 即別人都真嘅聽講嘅啦，都冇物件梅咩？喲，我嘅這物件梅咯，這冇。我個就係 myth to add 到是人想講食 Panadol is a method 俾用嘅。我多聽了這樣。冇，你個派。你食 Panadol，even 你食30粒、40粒不好，阮袂。The thing is，你假使你食咗落去了 ，after let's say 3 to 4 hours 了 ，doctor 就是用 carbon 咯，或 pump 你 stomach 咯。你食了 within I mean when 你要會 dissolve 咁先係伊人就是 induce vomit 咯。But at the end of the result, if 你食了 dissolve 咗了，伊你 liver 你 liver 就是咩數？了 doctor 講you need liver transplant。啊，無咧，你到 hospital 呼吸，你到 machine 下面，所以到緊你點先係死，你未死。我係 excited。你咪嚇會啦噃。嚇 ，sorry， 你 continue 講。你 you know 食 Panadol 未驚。咪甲人講安怎啦，咪甲人講啊無伊知啊無好啊。So OK。當叫我們別人我們沒。等陣我俾看你befrienders 個別嚟 other myth 俾講呢個。Oh, okay. The other myth 是講 usually 人 commit suicide is because they want to die. Actually 唔是講有咩事 ，is you want to stop the pain that they are going through. Okay， 嗰啲當佢 feel 嚟講，嘢 pain 呢是無了嘅。你講嘢係 journey 被解決，複雜等咯嚇，被解決咗。So suicide is to them as a way to end the pain。唔是講 to be sick。但係講路offer to eat another way for them to 可以 relieve me the illness 叫做人咯。媽媽姑特別要做報銷呀。有人先呢，我不想過咧，係一種會做我不想過喎。於是你是會我。做好你世人未過去啊，是唔是對？媽媽姑對，可能是我不想佢嚇。你真正去車，伊個人上嘅是，哎呦，所以這個人安尼講呢，你嗱，你喺香港，你喺香港嗬，我個家愛做。That moment 啊，嗱是講你過嚟挑戰我嗬。我國家做，我國家戰爭。看應該就是你嘅性格裏面是正啱嘅人咯。對，你唔係你咩？哎呀，白眼出聲。有啲囡仔啊，伊細細漢時就表現出伊真正啱嘅款嘅種，所以特別注意咯。伊成長嘅時特別慢慢帶伊到對佢下嚟個對嘅路咯。啊，無伊大漢有呢，為咗伊嘅成績無好啊，什麼啊，本是會有啊，可能問題。一個有一個就是往做新聞嘅人吼，有討論過啦。伊唔是講是特別是安尼款啊，就是講，變有一個新聞啊，自殺咧出大吼，伊接落來就是有咧兩三單嗰隻啊。咁啊，好，我人是有 discuss 過啦，但我人唔是 professional on 這個 issue 啊，所以我人本上都無寫，有時都寫。伊 parents 會甲你講伊自殺之前幾日啊，安怎款，所以你寫出來啊，互別個 parents 注意看，樣個囝啊有是毋是有傷嘅symptom。我知，你都 consider 你寫小姐嘅時啊，你寫小姐過頭嘅時候，伊就我人是我是安尼想啦，伊本來想要自殺了，伊拄好看到即個新聞嘅時候，伊就會感覺講伊毋是。伊無寂寞啊！有朋友了。啊，一家咧嚇，已經起車誒嗬，一家咧 connect 起啊。上個 OK， 我真明白這就是領導嘅是人講到對
not necessarily 關係甲自殺，甲是mental health，而是講你感覺到你 loneliness 啊，你一人嘅事，就是你我唔是甲了QQ 嘅人，本身甲了嘅 LGBTQ 嘅人都成開心，特別我 before 我 come out 嘅時啊，我完全是想講我規世界是干那我一人嘅，就是講我做咩事無甲我朋友想，做咩事我無去成日對查某係一種嘅 feeling 㗎，我對查某有一種 feeling，我是感覺到我是規世界是我一人嘅呢，我無想到講原來我有別人嘅呢，啊做咩事我感覺到。我那是會來講吼，我嘅身邊嘅人會支持我，我一平常嘅生活，了我敢講出來，我對我來講是無問題吼，我感覺到我特別有啲責任來講出來，感覺因為我那是有人別人，若是講我細漢嘅時啦，我有聽到人甲我講，哦，這是 OK， 這是你唔是無問題，這是正常嘅，變做我未去。行較一個咧空空嘅路，安尼坐條去，安尼坐10幾20年去啊，要去行咧很苦路咋。所以我未講係上個咱當今講即個自殺嘅話題，本上，咱講佢 at least 有人聽到咧嚇，我是咱尤其是podcast啦，咱個電視機放起過一道都無得掉，即真久有人都對嚟聽到，有可能聽到時有可能會幫助到伊人，還是有可能幫助到伊身邊人嘅，咱做咧會節目就簡單啦咯。你咁樣聽啊，毛毛菇，鏗鏘，放西放條碗達，讀幾麼？我做物件多。哦，冇 battery 冇了，插 power bank 去。哦，對。啊，係咪嚇？你看這毛毛菇頭邊兩三萬，係咪嚇講？即係咪啊？嗰邊哦，嗰邊哦。哦，嗰邊哦。我每ดู話，如果ลู as a media 嘅人啦嚇，ก็ลองดู report 嘅時，ลูไปก็ careful 啦 because you know เดี๋ยวว่า understand because ยัง media ยัง have to balance between ก็ responsible reporting and also to be to sell อย่าง paper มันมาเดี๋ยว so actually วันสิเป็น advocate to ก็ my report 像 graphic about suicide and you know ว่า recently 有做一個workshop for media 嘅人 about suicide reporting 嘅 ลูกเขียวบอกคำตา我知有這事甲 YBP 本報嘅對because one I got the reporters 講 actually 是 how to they hold away to report about suicide哎，你 YB，但係你講 YB 半報係咩名？一個caring society 係咪？喺裏面 welfare 你講點意思 YB 的面意思 official elected official 哦，啲名咩？YB 半報 B 半報白白啦嚇，樣叫阿寶嘅啦。以前嘅款啊，我做 media 啊個十幾年反正啦，แล้ว即個新聞安怎寫啊 ？actually 有真有人甲你講過咗，แล้ว就是看古早人安怎寫嘛是安怎寫咯。แล้ว古早跳樓啊，會做 front page 啊，係咪嗰啲就？有個翕相影出來嘅呢，แล้ว後路拍嘅淡薄呢，把照你死去咧，人嘅呢，佢翕出來會嘅啦呢。老實講啦，我人本有慢慢進步，因為人嘅社會慢慢有進步，แล้ว伊有 forum 有人去關心。古早會使古早甲當今邊啦，古早人會使看愛顧家己裡嘅物件咯。都無人迷路嘅就，你寫啊，無人迷路嘅。個迷路係唔做拍嘅。ลูกพักแกว่าจ้อยขอที่อีสิหามยังอันนั้นเนาะแล้วบาลูบันหลังเพิ่นอูวิเศษไก่เองยองอ่ะบันจิมพอโล我驚我當今啥物啊？當今變做讓新聞嘅人較會曉安款物件，變做你 WhatsApp 啊咩啊是真濟款物件。我真見咧，I mean 攏被 control of course，但我是講我
我就攞型嘅人 forward 話你有咩人啊死啊，咪你咁我如果跌嘅。特別一路咩一路看咯，啊，แล้ว慢慢刺激啊，嗬，一做看就愛做刺激嘅物件咯。我就是愛看那吉利嘅物件都愛看。我是即當今我 WhatsApp 㗎啦，是加入來 media 㗎啦，誒不插銷應該是 video 啊，我一部 automatically download 嘅話，伊是步步嘅，你我愛我個訂啦去 download，你我未打閒你物件數。即係借你整嗬 ，Glenn 伊啊，唔係講 Glenn 伊名啦 ，G 嘟啦嚇，伊係住一個人到堂下會被跳樓，แล้ว伊就做個規邊頂搭車咯啫，because 嗰條路真係伊本土頭整嘅路真係要緊嘅，伊會通去幾哪位嘅，所以伊啲我人就等2點鐘咯。แล้ว邊啊有嚟幾波人啊，伊講哎喲，愛跳快跳啦，做幾時計唔會。แล้ว我聽了我有啲會講是無言嘅咯，別做半行，按做有款嘅人。有人即是無 educated。真係借咗，真係借咗。Or sometimes it's selfish 啦。真係夠力咧。無 compassionate 咯，人無咩 empathetic 是講你未想到人會聽啦。你是為咗你家己咯，你做事哈，你成個我對冇影啊，你咪死係咪死啊？有人是講，有人咪是一擺嘴，有人一擺嘴，有人一擺嘴。แล้ว有人是有影只正咯，佢有影嘛，即是有影嘛，แล้ว即是有人特人成日啦，無特人本是會想講，有當時人家己本好嚇。我就會想講 slow down 就 OK。另外一個問題就是講 LGBT 嘅物件，有隻係 transgender 嘅朋友講，伊人嘅是當今較寫較 fluid 嘅你 LGBT 叫咁 non-binary 你嘅 pronounce 啊冇 pronounce 是講叫伊啊話啊冇話啦 he she you know 是你咪講 them they 是here 係咪物件㗎啦，แล้ว我頭嘅 reaction 我想到我冇講出嚟啊！我想到 reaction 是講，好咁麻煩，你知道？แล้ว我只是聽到一個人講，你在伊人一個 transgender 嘅人，伊人行過路啦，互人特日對伊嘅，迄個伊人行過challenges 啊，是唔是較痛苦佢你 ？OK， 你 take 1 second 就想看會安怎 address？你對 take the moment 就想按照 address 伊是唔是講坎坷無坎坷，即是為咗你 respect 伊嘅人，你個做人肯定嘅。特別，喂 sometimes 人無關係物件咧，你就 start 做嘅時，你感覺到成個，哎呀麻煩這事啊，特別，你就講，學掉你特別會曉嘅想一步咯，想要看到你做啥人，你想嘅想講伊啊，出來人伊個幾人是行過嘅路線。古早報紙真係。會用嘅字啊，當今袂使用咧，上個人妖就是一個咯。當今按照講，人妖咧，特別叫咩？變性中性人啊，跨性別啊，古早殘廢，當今冇用殘廢啊，袂使用咧。殘障，actually 本冇講真係 accurate 啦。應該伊未必有障礙嘅嘛，伊個上啊。真啊，做下普通人啊，反正嚇。你古早老人袂使叫老人，當今袂使叫老人啊啫，別叫我個阿媽特別有時啊，有淡薄回頭啦，有嚟字啦。像個老人，伊講70歲，你叫伊老人無啥啦嘛，特別袂使。伊講我都袂使叫我老人，你叫我特別你知咩事？我有opinion先嘅。你為了講是為了 consider politically correct. Yeah, politically correct is one thing. Another thing is why 你會 politically correct. Politically correct sometimes 你內 purpose 你做想你講你叫伊 senior citizen 或叫 old person，你真攞句話啦，你想嘅即攞嚟話想意思啦。你講了有可能會得罪到佢哋感覺到講我唔聽我是 old person 嘅人，你咪是用 senior citizen 嚟講，你 report 嘅物件本是想，特別你再講你冇可能會去得罪到佢哋，冇啊！我咪叫我 old 嘅人，我家己有囡仔嘅人啦，我驚叫一個60歲嘅 auntie 姐姐啦，伊會 confuse 就。
係無像，所以我是講，我講嘅是就是你講一個物件係，你就是講伊個 end result 你 report 嘅物件是像嘅，你做咩事要經迄個較迄個字會有可能會好到較濟人嘅物件。唔知嘅是唔要緊啊，你知到嘅是就講，我想講 senior citizen or an old person，你知講 old person 有可能會得罪到人嘛，所以你 that's why 你用 BC 嘅term 就是 because of that。你唔是講你講啊，哎呀麻煩啊，即係你應該就去接受，你講鬧到真鬧，你唔是講得笑啊？像啊，古早人嘅車噶啦，嘛寫殘廢嘅，迄個是無人講唔對嘅咋。你都當見上半年，你有 progress 嘅嘛？特別你上到對啦，比如講50年前啊，迄個OKU 啊，伊人有影未做半項嘅咗 ，because 規個社會嘅物件噶了。就是社會對對，因為你是佢哋是有影講用費啊，有時本有嘅減掉啦。伊是特別唔是伊家己嘅事咯，因為就佢，因為就係你無可能看到你 actually 你嘅生活會改變，你做淡薄物件會改變到有嘅人 ，OK 有嘅人嘅好，你就變做想講樣就賣，你賣就拿來拿賣咯。嗱，毛毛菇不講，我賣，你賣咩嚇？未看到。改了賣。他們都是 OKU。Orang kurang upaya. Orang kurang upaya. Physically challenged. Disable 啊 ，disable。對。我冇個嘢嘛，嘢做只嘛。賣我賣。你有一出啦，你打蘋果，人講嘅你就好了，佢會出蘋果。呢個唔使啊 ，camera 開掉。但馬路講 politically correct，throw a monkey wrench 都是 code word， 即邊 politics 是嚟用 code word，so I don't know whether in Malaysia 用 code word 喎。我差唔多6點鐘啊，1 hour 50 minutes，OK， 要少打。OK，咱正好這把話題，感謝毛毛菇加即個落地車，佢嚟甲我講嘅經驗過，แล้วก็ชุน嘅แล้ว咱特別嘅邊佢嚟支持加一個個別講about你好個仔地都就正，地都咱嘅我講係邊一學嘅你 community 啊，是真 diverse 有，然後了。我感覺就邊一學嘅邊個嚇？是啊。是啊，等我應試開隨路嘅。伊會使做 training 又學嘅外 training 啊！你學我一個點車講就冇物件啫。古早啊，報紙打跳樓都有人寫講係你 caring hotline 啊，咩物件咯。我有嘅做一步，就是我家己本身卡機喺你電話，別再講人安怎做嘅嘛，係咪算？啊！迄個時真係年前啊，迄個時可能個也未 develop 這物件個了時候，你卡機無人聽嘅喎。了你若是講你做定啊，伊人卡伊就想要自殺了，還是伊卡機個無人聽，伊是毋是國家起哄？這是古早嘅事啦。了個有咧就是卡機哦，比如講伊是普通嘅人，伊袂曉講阿毛啊，伊卡機嘅是甲你講阿毛嘅喎。了我人有。講笑反講啦，伊講你看我要甲人叫大龍，本袂曉講暗號啊，我這個人佫有啥物用啊，反啊。了到底這幾年有慢慢較好了，聽講本有福建話的了，有華語的啊，你看到？其他這所以我解釋咗啦嚇。OK，所以有幾講 OK，有時你睇你講你講嘢是無人聽啦，你無人聽是講耶是。電話下未通呢，還是打到無人嘅？有早是真年前啊啦，我意思是要講當今是愈做愈好咯。特別不有可能是愛啲另外你就比較是 volunteer 咯。你特別，但是講以前你說有時買做人，你會使較濟叫較濟 volunteer，所以你來面時。Actually, when what start volunteer 時啦嚇，我唔是every day this time 嘅，我是 only 八禮拜誒time 個 day 同步誒，but that was one of my why
my mission when I join is that I would one day want to increase time service hours so what start with the weekends that as what next the latest because I hope that I can 做12 hour shift per day so 有時講 OK 看講 maybe 你卡就來是真希望嘅 service hour 咯，有時但是你唔希望 service hour 卡起來我就冇人聽咯，比如我嗰邊冇 staff 嘅，咁樣是 volunteer 人嘅，แล้ว你當晚第二個 question 是係咪死我收唔記我冇講客家話啊。哦，冇講客家話。OK。對，我注意到講 because 當今主來主持人人 call 隻人嚟講華語。OK because 客家話呢個個能夠表達你即 feeling 是如果人家自講時候咪講我 depressed 你自講我極心時候咪。But look, in Mandarin, you got to both and both and so, talking me actually want to volunteer to like to help converse in Mandarin now. Of course, what depends on how maybe to hold phone hele shift. Not the big thing. But 100% help Mandarin, but ซื้อไปเขากองเนี่ยหายากเอาแชร์อาชีค่อยยากว่างเลยพอเที่ยวสีก็กันรถถึงหลังว่างตัวนี้ทำให้เสร็จหลังว่างมือเลยเดียวรูปไปใส่ก็ยังไอ้เขากองลองหลังเดือดว่ามา但是講，咱有好嘅人啊，即係好嘅人嘅嗬，本來應該聽講，但係講真好嘅啦。啲嘅。浪背我都冇講笑講啫。business plan 冇。幾卡咗呐？哇！咱特別看，就是咱特別 fun 咯，那是咱個 funding 嚟講係，你有可能 at least 你成個特別唔知 volunteer 人，你那是講咱個 funding 嚟講，你會感覺到咱會 provide 較濟 services 咯。成個let's say 講，於是 instead of to completely volunteer，你會使 staff 淡薄人是用 paid position。Even like when one notice from KL, young KL independents, paid positions, they only mostly do admin work. The actually can then is still go back to volunteer. So it's like on right side, means to say, even white can then would do admin work. That's the difference. But let's say 講到 US because 正嘅。有類是成 funded by 政府啊，有類是你特別有成日講有淡薄類所以你會，若是講你若是講你會用迄個 ，even though 你講迄個 answer call 人聽電話人，嗰啦是 volunteer，你 admin 嘅工課 time 嗰啦嘢去做啊，你有可能你會成 stretch 你嘅 service hours 較長，還是你會找較濟 volunteer 來 split 你嘅 time 啊。Yeah, so the key is got to look for volunteers, Yeah. But because 特別正 paid position 有 professional， 你就是學你特規定，就是你工資是係咪？了你嘅來，你嘅 responsibility 是做呢？可能成個樂觀看病可能。多啦，頭你講。But to 講俾to 叫，of course to 叫佢哋 paid position 嘅人。Sorry， 你講 pay professional 有大咧，就是 pay professional， 特別唔是 admin 嚟，就是 psychologist or therapy 嚟。That means 伊人 volunteer。我聽伊講嘅時間。Quite serious, pass you to a real or those are paid professionals。對，意思講 ，I think 我 understand 你先冇 break out 到，我 understand 你講嘅是就是有你是 psychologist， 有你是 psychiatrist， 但是講醫生啊，無較 level 嘅需要較濟 help 嘅，有可能嘅 volunteer pass on to 嘅 professional。Yeah, that's what we do. That's why if for example, you refer, you need help that maybe one may provide maybe you go to a psychiatrist as a psychologist, so one might refer you to We don't want to advocate to a certain person. Okay, we want a whole choice, a whole packaging.
We don't advocate a certain particular person or certain particular hospital or organization 呢。แล้ว人馬來西亞是只人當然幫咗是別人嘅 hotline，แล้ว別人愛隨嚟講，有人使隨 Befrienders、Google，แล้ว對隨到別嚟微博上酷，你講11嚟會有啊，11嚟酷。9嚟。啊，咁政府冇 provide 係咪啊？政府啊，唔是講冇啦，有啊，有 provide 咪就 hospital 咯。Because no 人 OK， 人嘅政府冇 fund partly is because of lack of awareness， and then the other thing 都會變逼到是人嘅國家。When it comes to suicide， 人嘅國家都是有 law 嘅，就啲人 prosecute people who are suicidal。嚇？哦，對 ，OK， 你聽到冇？你咪，等，多，你咪講多先，你 line connection 冇是一直 break up。講 Malaysia OK， 你講 something OK， Malaysia， 加細聲，你咪講多聲，你 line 嘅你 volume 冇相關係。Malaysia 政府 one thing is lack of awareness on how to deal with all this situation. For example, Malaysia 國家嘅 law 都是 based on the law, the books, they will prosecute the person. 係啦，就大媽邊次講嘅。而家人這個人愛跳樓，但係 in the end 冇跳樓。Then 個 observer 去報打馬打來時咧，嗰啲人愛跳樓，就見馬打一這個人有去寫卡庫嘅事。So now instead of suicidal, talking to suicidal, and then at the same time to check kaku, because the law is. So my point is, recently I think US bilang start lang suicidal, and then bilang. 我聽唔到，我一直你講唔到。唔知你講咩 US？ 你講 US 咩？阿妹是你講 US？ 你咪講，你那是拿大聲響，伊 Skype 會 cut out 你嘅聲響，你講個細聲。Okay, in US 咧，伊當叫伊人嘅 law， 伊人較 relax 呀， so 人 people who are suicidal, they instead of they prosecute, what they do is they will require you go for psychological treatment instead of prosecute you and then put you in jail. 正講這裡兩 prosecute 嘅。I mean talking about 這裡呢 actually from among the mental health associations now we are trying to fight to decriminalize say suicide attempts. This is what we are working towards now. 我想應該會咯。I mean 這新嘅政府有可能嘅。較濟啊。I mean 較有希望我感覺到。我人看安尼濟 cases 啊，伊較濟是無 charge young to court 的啦。冇 take action 啊，特別 but still on the book 嘛。攞是有。That's why 是咪是上個你人你即係咩你叫咩攞啊？人你係咪 section 咩 ABC？ 377啊，人你嘅你咩事啊？但係你有接條嘛？你有 enforce 冇 enforce 另外一問題吧？你寫條就係講哦，自殺你是自殺人就笑咧，就可能應該死咯，應該掉裂，可能伊 message 掉啦。OK 我當叫諾登正嘅時候就本來講，都會 decriminalize。Yes, that's we are trying to work towards that. As far as the 政府 is concerned 啊。
但我先講啊，大粒頭講只細聲是伊無呢變啊，伊無呢對啊。I mean line 是 one line one thing， but 你哋俾成講只細聲只聲，啊不你麥下係到你多頂嘅話聽，特別你未聽到。頭咧。Also why internet 變 unstable 啊？哦，係。啊，你 internet 係無 stable 是一直對。這邊盡量結束嘅。佢就 Oh my god！我咁講出嚟都就得咯。我做啲 cancel 嘅時，伊個 line 是 stable，啊，這邊伊個 line 啲 unstable 嘅，做小嘅。kilo，睇同時好，有時好，有時起，有時落。毛毛菇夠啲哦。有啦，困嘅嚇。哦。誒，那這是第幾啊？第三下。就是個 B R 叫你。來，毛菇本會使吹滷嘅，到啲英國中我真係聽人講話。哦。會使。那是講嚇，我無路人啦，我做，你使講就係人講邊啲福建，邊啲福建就是講無路人嚟講係，邊啲福建就是無半行嘅。你邊啲福建即 podcast 就是，伊個特別嘅物件就是人嘅 community 啊，人就是會來聽講，佢哋起來講話啦。因為我當時我罵人嘅聲真無好聽，我嘅聲真變。轉下我學攞啫。嚇，嚟。講個大聲，等我放較大聲。我比較後邊我講嘅我特別學攞啊，John，點解？這邊嘅人，甲了是真係正心嘅，講嘅話無亂亂講話，無啥有啲 politician 話那亂亂講嘅。嚟，下位。伊，你正心甲人交朋友嘅時候。你都真正輕鬆講話真正啊！對，做咩事？安尼我聽講，對 ，sorry， 你講。真正實在啊！你本無驚啦，真嘅人笑你講你是 LGBT 啊，還是啥物嘅？真濟啊！真濟。第二個就是我用三八來形容啦嚇，你真係你做人真歡喜哦。你話三八嘅事啊？你真濟學到物件是像啊，有啲真 professional 嘅人在這邊，伊好真意見。英國中啊，你係我地都啊，家姐啊，普吉泡泡係咪？你要緊出來交朋友，你要緊就是正心啊，免翕片係物件。對，感謝。特別我是講即係啦，我家己。人分配較簡單，我家己嘅講路咧，就是我開始做，我接掉 continue 做。係你是我家己感覺到我，即是我家己講。特別係是我俾接掉做嚟講係，無路人嚟講，我們做未成嘅，就所以我家己是人行未掉呢條路。然後我是世界就是安尼一年，我覺得無相論嘅人嚇，然後起來講是無歹勢喎。樣成啊，人講嘅話哦，成個無人聽，無人我感覺到，人我感覺到就無人歹勢，講哎呀，我咪講嗰啲物件，就講到起來講個了誒，開起來講。係啊，我大家來安尼，這邊聽，大家就講後邊無國配呢。我有 personal message 伊了，這條本甲人講啊。你講下不要緊啊嘛，這是邊個福建？這是伊啥是講，哎呀死啊！伊未記講 on air。你未記講 on air，成個只食嘅，你可能個了人係哦。只食咯，真係安心啊！但是特別我講聽，這個路誒，一人傳一人咧，可能，就是講人邊咧學嘅會做到，人安尼感揾種嘅感覺，安尼親嘅感覺，就是因為人放開來講啊，了，那放開咧，人佢個那愛講，咱實時嘛有啲電台物件係有攞話面，咱未，咱是所講嘅面，可能
比如講哦，這裡比賽啊，比賽講十隻。有啦，咱有嘟嘛，咱都有。嚇，咱嘟，咱家己嘟啦，冇啲嘟啊。然後直接咁樣爆槍，我這裡做啥物件？然後要講下，我要啊不，毛毛菇，當佢我要聽到大媽電車落地車有講到嘛，講感覺就在講嘅。你感覺到當今貴啊，即站啦，你有拉薩到，你個領導嘅家己要講安怎 advice 領導嘅人，領導嘅你家己啊。我偷甲你講，我無資格講過。你 OK， 確實有見過。所以你當今特特只係 daily struggle，還是 weekly struggle 是係咪個你當今 ？Make myself very busy。做我無才調做嘅物件。So that 你會個別 because 唔是特特人 actually one thing 啦 ，realistically 人講啦，有陣時講你有 suffer 過 depression 人。你唔是講哦過啊3個月啊是兩年過啊了誒，這是你特你這是你安怎 manage 因嘅。所以你佢講可能誒即 management 時大媽落地車嘛是講伊當 still 有啊，即俾伊個基礎去行咩，所以毛哥要聽你誒當今誒，當今人是過啊腦袋正式話搬做腦袋嚟講 ，OK 嚟講。接落去啊，搬腦，coping mechanism，接落去講。coping 你安怎去想辦法去控制你家己嘅即個心病？控制啊，就是講真啊，講真實嘅啦，咪嚇到女人啦。有陣時我是假嘅。我會開心，但係我開心那邊咧。那邊是酸嘅，因為我有淡薄啲家己講，morning 嘅時我聽會到，鳥啲叫，車啲行，安怎我看袂到。我有誒，我有誒。嚟使我講食藥，有比 Alex 好。因為 Alex 就是我嘅藥，但是講。有呢，我即個藥就是 Alex 無去了。我有呢本事，我唔知，就我無迄個 point， 我無迄個 target。伊是做好你愛 continue 接條你這 challenge， 還是伊無去啊？Yeah，because 伊做甲家己真 stupid， 所以我geram。That's why 伊是。我真係激氣伊，我真係唔介意，所以我真geram，所以geram maybe 啦，我會使用這個geram嘅字啊，是最好嘅 medicine for 我啦，嚇，所以一定係學我變 ostrich 咯 ，everyday 咯，去巴薩講啦，係我去變嗰啲 ostrich 糖，即係拆一打落去，你看啦，呢隻超別。伊suku 嘅啦，แล้วแล้ว所以你當今那是你感覺到你安怎過你講下，安怎 manage 你當今，隻藥淡薄有 Alex 淡薄，你無隻藥，我無隻藥，你靠 Alex，OK， 冇啦，我 stop 㗎啦，而家早都無隻藥啦，我規日會做嘅咩，就是講我會啲想講，乜就係我會煮係咪菜。我愛去 challenge 係咪物件？我去換你有 purpose 了，感覺就講你有 plan。對，我有 plan，所以我會去做 Alex 嘅 motorbike。做咩bike？換我車 motorbike 修理，然後去換我車嘅胎啊，少去換啦，然後做 gardening 啊，個講你kurang upaya，memang。I mean 有啦，老不錯啊。有啲人啊，無 physical challenges 嘅人啊，都無亂嘅 upaya 有人是。然後做乜物件啦，然後有時我同你講過 some NGO for。安怎講啊 ？M 嘟嘟啦，咱講。然後伊有 call 我，然後
我咪去 attend 伊人嘅 class， 然後伊就問我講你 basically 你做下咪啦，咩啦，然後冇計講我做下咪，哇可以錯喎，你是邪咩？你唔識做下物件，你知哦，真 dangerous，你知哦。你都愛做邪咩啦？應該做嘅物件，係你也是看得到嘅人啊，你該做呢？這物件都跟你唔使做。我冚伊定咯。boxer 啦，boxer，其實你個 manage 啦，個 manage 係嘛？呀，是啊，所以，我就是喺度看到會大致想講我愛昆車，我愛做嘅物件，嚟看啊 help my mother 做出來工啊 manage finance 嘅物件㗎了做㗎了物件。我真無嘅，講真我真無嘅。所以你是用做物件，你是隨 purpose 做咩物件嚟谷啦 manage 你 at least distract 你淡薄無好你啥，你就是講食飽無事做影唔對，講你只用到對起你只 dark space 啊。我一個在每家己，做咩事我請咩嚇？Of course 啊，即你 I think 你80歲啊，本條 manage。對，我有 answer 誒，我就是 NHM 嘅，但係我個在每。做咩事是我？做咩事是我？我冇害人啊！一般時你家己問，安尼可能物件是要緊嘅啊。講啱數我未做到即個，莫想講太俾家己莫去想啲物件。是特別愛想一篤起來嘅喎，篤起來嘅喎，是。你莫想篤起來嘅。你愛一個人，伊賣你甲別人交伊呢，你搞可能搞到老，你本住熟，你本會悶，安怎唔奇怪啊？咁呢？對啊，對哦，你當然你當然借物件。定住你唔敢講人包嘅，我冇聽到。係。或者你貴 episode 是你嘅。但是看到出來老人。老了嘛，然後成日條bully嘅時，哇！我真起哄嘅喎，但我嗰陣問家己，我是出來大步驚嚟，做乜做袂到？做袂到咩？袂，即是講袂去 protect 我出來。又是我嘅錯所以我你怪你家己啊？然後個 emo 咯，hand 物件都買做了，好啲我 hand 物件，然後。就看到我面呢，伊知我識咩？要到來啊！差唔多要來啦！伊講無，伊講你攰到，我今天咪甲你講話，你想先。伊甲我講話，你物件冇是錯嘅。明伊愛食飯，我講你袂使食飯，我真正老氣嘅。我講真我真老氣嘅，我唔買互伊做嘅。哇！你 ICI 嘅即個 patient 嘅 level 真高哦。伊牛妹就搖人就製作咩啦？毛牛妹。牛嘅靈。我問即個落地車嗰條落地車。你講下你個兵你 management 啊？哇！馬路大漢了，我是主角哦。我真 stress 嘅時陣。我係想去煮食，因為煮食嗬，係咪幾部門小嘛？你想講安怎煮去食嘅嘛？然後我係出門哦。出門是食飯啊？嚇？出門是食飯啊？幾多啊？冇，我就是出去我係厝嘅門。買到厝嘅帶條嚇。我第屆哦，我關過家己帶厝過節，然後無出到房間門，有啦，房間門有啦，無出到厝嘅門，然後。叫 delivery 啊，是係咪就是要我家己買死呢？然後買個人講話，話就是。Alex 是會來幫助啊嚇？Alex 會來幫助，你看我可能每點當啫，還是貴？冇啊！因為每點當每看唔對。冇啊！有啊，我都會。動住先。哎呦，你阿哥有人，你先點看啊？冇看到人，呀，變咗貴 episode 去啊！咪是說我看到每動隻誒，我看到每咧開去啫。冇啊 ，Alex 等啊，唔是啊 ？Shit，我個冇 live 冇 record 到，我幫你我面位，攏看到啊，攏別人看到，
落地車看到啊。因我就把佢開啊，我一開咧，我哋注意到要開卡，我就嗰是 Alex 嚟。Alex 嚟是我看到後尾白白。冇啦，伊唔會熟誒。啊是伊 pressure pressure。買輪做上就冇數了嘅，買上對啊，定手我個冇落掉，拍生我個冇落掉。不，OK，咁啊，落地車，就是煮物件食吼，有一個好處。個吞椒。你是吼，唔是，你會燙着，你會清清。哦。迄個是一個 calm down 嘅過程，對，你還沒事，你做錯，你時常小物件嘅時候，哇，你就燙着了，你就哇燒，哇疼啊！海味物件本無佇咧。對，有影是我有時我家己看關家己調，我感覺唔對誒，所以就會逼家己咯，成三把無掂會成通嘛，一成通咱都嘛愛做嘅咯，無可能規定就係數嘅嘛，了。就有像伊講嘅對咯，隨便件互家己做咯。了，我 OK 啦，我佫自家看冊嘛，我逼家己看冊，我看冊我就是莫想我家己問題，我去等我家己冊內面嘅人咯，去想人嘅問題咯。了，特別有影迄陣吼，我佫是莫甲人講話，我是出門爾，出去我嘅厝嘅外口、樓骹好物，總之是出着門都是 OK 了誒。愈乖吼，有影是愈死嘅，啊無地臭臭哦，開火哦，冚愈暗都是愈解。冚開火啊，開門啊，開歌啊，係咪講啊？總之愈咪食咧暗暗點點嘅所在，尤其是半暝有影是哇，我就是真去家己可憐嘅人啊。咱看戲會 depress， 我看戲啊，我若是講我成日 binge watch 啊，我成日看。以前 Netflix 啊，是 YouTube 啊咩啊，我看小久啊，幾若集啊，我會 depressive 喎。我看我知道是我 Christmas 時我放 holiday 放幾禮拜嘛，我做工嘅，所以我就想講，哎呀 relax 我平時呢無，因為咪 relax 我只有特啲看去，到來啊，差唔多第4節啊，我就是成日帶到啲名稱位咧，看戲、看 iPad、看電話呢，哇！我紅險成只 depression 嚟去哦。我直頭掂嘅咧，物件講驚咱出了，我出去啊！我感覺，我就特登直接 binge watch 咧。我譬我 binge watch 我激死嘅。我感覺另外一個原因吼，有可能是因為我嘅工我是做 event management 嘅嘛，所以我會成我本是真緊張，真 spring 真定安尼款嘅哦。我嘅工就是真 stress， 真緊張，真 on the time deadline 嗰啲邊做，所以風險我做 project 了哦，風險。拎落來嘅時陣啊，你隨便掉迄個 purpose 去嘅對。真無用，紅險真用嘅迄陣哦，就是甲了物件來咯，甲了人講話較大聲，人較尾較大聲，你想是毋是叫人言話了？反正甲了無好嘅物件來甲了去。So actually 無用，愛會曉放淡薄咯。我有一幫嘅 spring， 我感覺有影是叫甲真定了，了厝位佫有事，了 relationship 本小妹要分手，蝦米鬼啊？迄陣我有影甲我會迄曲講，我講你莫做地尾一條草，跌互迄個駱駝死嘅。就是你不要當那個壓倒駱駝最後一根草。有影我 spring 要斷了。迄陣有影是會感覺着煩惱，尤其是影落來嘅迄一個 moment 啊，迄幾節是地界嘅，所以比如我會 start 去淡薄事做出，扣厝啊，煮食啊，開 start 做物件啊。我當然我對馬來西亞時候，我當然我 because 我只係個對馬來西亞人在去看我 parents， 要看對人朋友我咪個了，特別。我真驚，我 vacation 對其實我真驚講我會 fall back to depression，because 我幾日頭啊掉對那件嘅事啊。然後我 holiday 放假真久嘅時，那時候無做半項小節嘅時，我本會啥激心啊？伊唔是講有事激心嘅喎，伊是我是想只只做人無用成個伊個唔是激心喎，我 feel 到成個只。loss 啊，
真 lost 失落空虚哈，空虚，掏空空虛，空我動我嘛知我甲我嘛講，我嘛細細下我都有啊，I think maybe 我有淡薄 depression，我唔知無 clinically 係咪嘢，即係 diagnose。我細細下時我甲我嘛講，我無爽愛好，即是我每都真有無特別嘅事。無不是，無爽愛好，我甲我嘛講，哈，無大無字我就極善了，無大無字我就唔甲人講話了。แล้ว無大無字，我係 cancel 嘅แล้ว meeting 去，安尼款無重要嘅啦，就是真重要嘅是袂使 cancel 嘅嘛。嘅咯，無重要嘅事。push 佢咗嘅แล้ว push 佢嘛就啊無我風險格啦，嘅แล้ว我我堅持人無爽，所以問隨話可不事實我是人好好嘅。我都人人無爽嘛，呢是 mental health，唔是 physical health。對啊，แล้ว我就出途景嘛，因為出途景是放空嘅嘛，咪哭咪笑物件嘛。我只驚 holiday 過我 vacation 過我就是我都冇煩惱嘅。Actually 啦，once in a while to have a good cry 啦，即係 I find it get therapeutic 嘅。哎，我只搞好嘅，我冇尋乜人看咧 America's Got Talent 啊，唔是咪我冇好，我係好只係好嘅，特別我 depressed 時啊，我未好嘅。我 depressed 時，我唔是極限，所以我未想講好到想 cleanse 嘅呢。你 even 我去看，你想我看戲啊，是白物件啦，我好過啊嗬，你無想到我就自己 deal with 我係迄個 emptiness 嘅迄個，啷個 emptiness 是樣？我想啊，我唔是極，唔是成 sadness 嚟咋，我 depression 唔是 sadness，it almost feel like 我未曉講乜啊。一件白掉咯，個甜掉，แล้ว鼻頭啊，但係只夾鼻頭。我被 explain 咗掉喂。類小嘅感覺。但 actually 就是時間咯，你需要一條你愛嘅人來嚇你呢。係咪本命講你問甲我講話，你 just 嚇我，你按如好好啊，叫做有一條人有啲。That's right。特別唔是特特人。我有一個朋友，我一隻 close friend 啊。伊講我甲伊 share 一個物件是，伊講做咩事你無催我，你知我特別，我知我 understand，伊100%的 support。唔是特特人乜嘢喎？even though 伊甲我真正 close 啊，我近來一我爸母未，我妹我愛開互迄條人呢，一條呢。啊，我妹是一條。most of the time 就是你白呢啦，就你分。少，我 Bruce 呢一人位。我是我食豆，還是乜講豆就我呢度有 depress 就我係甲迄條人講，我要去找你，我要去嚇你 ，just to 嚇 nothing 啊，就夠啦。對啊 ，actually in my line of work 啦，OK，但係但係我 actually 我就話問講 anything 嘅，你lu嘅係電腦嘅，啲人講嘅咧，你再俾อันนี้เนี่ย you know แล้วอีกก้องอ่ะอีเทงอ่ะแล้วก็ก็ thank you อีคุยพออ่ะอีกก้องกันแล้วเอ้ยไอ้ที่อีเหี้ยก็ไปจั่วมีมาอีตัวกี่ก็反映自己 solution 對是俾人吹人偷開แล้ว如果唔捌嘅人偷開咧，你未驚講可以用煩惱，還是可能知掉人 judge 對啊，所以我有 a few tricks 啦，我有 a few tricks 咯，可你 express 出來，你講出來咯。你破講破。哎呀，我不得要，我不得我咪講只攞係物件，我特別煮係攞係物哦。我感覺是為時是有一條，愛找一條人，你會感覺，比如講我落歹看本好，我落下面本好，你袂嫌我嘅，因為爸母人明嘛，人有真濟邊個袂使互爸母知嘛。แล้ว有一條人，伊袂嫌我，伊當迄邊嘅。แล้ว伊 maybe 就是你有咯。哇！伊是啥咧？掛人啦，唔是，not necessarily 講袂甲爸母講阮咯，伊是一人 and learn relationship 對你啦。唔係煩惱。Asian 嘅 parents 㗎係你啦，伊講唔少啊，恁亂笑啦，啊嗱。係亂笑。做咩啊？冇數啦，恁亂笑。所以人嘅社會上咧，看咧人嘅 parents 本樣比較甲囝溝通嘅。
樣嘅老伯，樣老伯甲樣嘅是骨架界，樣甲人是 slightly 較好淡薄。啷最parents 甲人講 I love you 誒，這邊人有對。我甲我媽講，你哋梅話是唔是阿廿女啊？廿女個好啊！叫我對嚟甲你講愛，甲你講我愛你啊！哦，有你甲你講，你問下我，問小啊，你蝦米事？紅響講我愛你咁事。有你 parents 安尼款咯，人當人切誒 parents 甲少甲囝甲親誒。樣未曉啦，唔是講樣賣。其實樣細漢甲大漢都是安尼款學嘛，你學 from 你家己 environment，你 past experience。哎呀，我知道人請啦，我請問人是人當人誒，特別我當人教者對。我OK。Hence the generation gap。你有兄弟啊，個 OK 咗，我會聲係咪 ？maybe 如果有人會講咯，冇嘅是個個解啦。等陣我較要緊物件，唔是較要緊。我講另外一個話題，但是講人講食熱事啊。你做這個實在係熱，就是人嘅 stay， 我袂啷 stay， 因為我袂去煮迄個熱嘅麵啊，迄個叫咩三樣啊。我愛困啊啦，那時候我飽啦，我在教育。แล้ว三樣嘅麵嘅時候，แล้ว我行落來，有哪隻有哪講 ，OK？ 我冇食熱誒。冇食啦，冇食。實講真，唔算你冇食啦。OK，等陣我冚蛋啦，即係咁我做耐嘅 ending 講啊。OK，感謝各位成日收聽這個外邊啦，客見直播。就要緊嘅話題，有講有笑，有啲冇幫助，特別嘅即講嘅特別有冇人有笑本啦，毛菇咯，有哪治療講有哪幫助。แล้วสิก็ว่า特別嘅邊呢，就是ตัวเล็บเท้าเจ้าเสียบุก講掉四百九มุตุมายม小金虎อดีตุมอกูkopi o โรตีชา個就是你咧特晚唔是有啊？你無啊？這點無來，這特別。大粒頭講啊。講啦。OK，感謝，禮拜嚟再見，拜拜。拜拜。拜。再嚇，對，拜拜。